আচ্ছা, আঁই জানিবাল্লাই চাইজ্যি, তাঁই ন দেখি। মোহসেনে অলিয়ার সোজা উঅরে কি সনর ছানি নে? ইবা ন হামাতো বুড়া ইবা। সন না সন, আর বাকি বেয়াগ্গিন সাত। শুধু সোজা ইবা সন। যুগি সন ফরে না? এগ্গুয়াই ন মাতে কিন্তু। ইবা ন হামাতো। আচ্ছা, হঅ আলা। বায়তুল্লাহ ফবিত্র যে হুদুদ বুদুদ কাফের অমুসলিম নিষিদ্ধ ঢুকন না। ممنوع الدخول لغير المسلمين। গেটত লেখা আছে, হুদুদে হারাম। Not entry non Muslim, ইংলিশে লেখা আছে। হতা বুঝন না? মোহসেনে অলি যে এত বড় ফীর অয়, ইবার উঅরদি উগ্গুয়া যুগি জিন কেন উডে? আঁর প্রশ্ন। হতা ন বুঝো ফানলার। একাইন্না উগ্গুয়া মুসলমানর ফোয়াইন্না অগুনে এই যুগি জিন ইবা যদি 70 বারে গোসল গরে। আসল ঘটনা কি? মূল মোহসেনে অলি এডে নাই। মূল মোহসেনে অলি কি নাই? এডে নাই। মোহসেনে অলিয়ার নাম ধরি উগ্গুয়া জিন আছে। এতে জিন ইবা জীবিত থাইকতে মোহসেনে অলিয়ার ছবি ধরি থাইকতো। মাইনষর ঘর বিশেষ গুরা ফোয়ার সোয়ার অইতো। সোয়ার অইলে, এনে গাছা বোয়াইতো, আট বোয়াইতো। আটর মধ্যে হইতো যে মোহসেনে অলির উগ্গুয়া মইষ দিলে তুঁই গম অই যাইবো। তোঁয়ার ফোয়া গম অইবো। মোহসেনে অলিরে যেত্তে নাকি মইষ দিয়ে ইতে গম অই গিয়ে। ইন গরাইয়ে যে হনে, মাতো না? জিন্নে। আঁরার বুজুর্গ, আঁরার গুনে তো বুঝাই ন ফারি, বউত কে হয় যে না ফলের। এই মাইজ বেলার সব। কমপক্ষে ইতারাত্তে 20-25 জন উঅরে আছে জিন। জিনর তসখিরাত গরে। আরেক্কান চঅ, আঁরার এডে রওজার মধ্যে হাগতিয়ার ফীর আছে। হঅ না, মাতো না? হাগতিয়ার ফীর। শুধু চোক্কুন দেহা যায়, আর কিচ্ছু ইতারা মাইনষর সামনে ন দেহায়। ইতা তসখির গইজ্যে জিন্নাতর দ্বারায়। গৌসুল আজম নাম দিয়ে অনরা হইত ন ফারেন, মালিক কেনে রওজাত কে আছে না? কে নেই? এই জুনু দুঁরাইল, জুনু এমপি, আওয়ামী লীগর। এহন জুনু যঅনর বাদে আবার প্রভাব পড়ের ইতারা। ইবার নাম দিয়ে কি হঅ না? গৌসুল আজম। হাগতিয়ারি রওজাত। ইবার চেহারা ইয়ান ওপেন, আঁরা যেইল্লা অনরা দেইক্তা লাইগো, এইল্লা ইতারার সামনে ন আইয়ে। চেহারা এত বিশ্রী অই গিয়ে যে। কারণ জিন তসখির গইজ্যে, জিন কি গইজ্যে যে? তসখির। হতা মাতো না, জিন কি গইজ্যে যে? তসখির গইজ্যে যে। এতল্লাই আল্লাহ কে বর্তমানে দরগা অলর দরগা বেশি ফলে দেখিলে জিন্নাতর দ্বারায়। কি দ্বারা হঅ না? তুঁই ফারিবা তো। হযরত মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহি গালেবান ইবার ফানলার না খাজা আজমিরি রহমতুল্লাহ আলাইহি এক্কান হতা আছে যে ইবারে দেখিয়েরে 70,000 কাফের মুসলমান অইয়ে। ইবারে দেখিয়েরে, ইবার চেহারা দেখিয়ে, নূর দেখি কি অইয়ে হঅ না? 70,000 কাফের মুসলমান অইয়ে। তে যেদিনে কাফের অল মুসলমান অইয়ে, খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহি মারে আইয়েরে খুশখবরি হুনার যে, অ মা, আজিয়ে 70,000 কাফের আঁর আতত মুসলমান অইয়ে। তহন মায়ে হঅর দে, অ ফুত, ইয়ান তোঁয়ার কাবিলিয়ত ন। তোঁয়ার চেহারার নূর দেখিয়েরে ইতারা যে কাফের মুসলমান অইয়ে, ইয়ান তোঁয়ার কাবিলিয়ত ন। তুঁই যেঁত্তে আঁর ফেডত আইস্যো, আঁই হনোদিন বেপর্দা ন চলি। হারাম ন হাই। আইনা, এক ওয়াক্ত নমাজ কাজা ন গরি। তুঁই যেঁত্তে দুনিয়াত আইস্যো, কে দেকে ফান তোঁয়ারে আঁই দুধ ন দি। বেপর্দার সাথে দুধ ন দি। যতক্ষণ তুঁই দুধ হাইতা, ততক্ষণ আঁই কি হইতাম? বিসমিল্লাহ, বিসমিল্লাহ হইতাম। এই এনর বরকতে আজিয়া তোঁয়ার চেহারাত নূর আইস্যে। হতা বুঝাইত ফাইজ্যি নে? তোঁয়ার কলবফান তুঁই কি গরো? আলোকিত গরো। তোঁয়ার তো মসজিদ আলোকিত গরন ফইত্তো। মসজিদ তো আল্লাহ আলোকিত গইজ্যে। আল মসজিদ বাইতুল্লাহ। মসজিদ আল্লাহর ঘর। হাজে এই সমস্ত ন গরিবেন। তারপর লম্বর হতা অইয়ে যে ন গরনর, আঁরার পরিচিত গরে, অনরার হতা আঁই ন জানি। এই শবে বরাতর দিন লুডি ফিডা বানায় মাইয়াফোয়া অলে। হদু দি গরু গোস্ত দি রাঁধি হায়। অনরার তের নাই? আছে না এইল্লা? নাই ফানলার। থাইকতো না আশা। এই কাণ্ড ইয়ান জোটাই যখন হইতো নি শয়তান। প্রথম প্রথম যেঁত্তে আলেম, এহন তো বাড়ি বাড়ি আলেম, গেরামে গেরামে মাদ্রাসা। এন হনো ঘর নাই যে ঘরত দুই ভাই থাইলে এক ভাই মাদ্রাসাত ন ফরে। এতল্লাই বর্তমানে এই দূর শয়তানে সুযোগ গরি ন ফারে। তারফরেও গরের, অইন্য মিক্কা লাগার যদি, ফেসবুকত লাগার, তাজকেরাত লাগার, ইউবা ট্যাবলেট, ইউটিউবত লাগার, তারফর কি হয় যে গুটি হয় যে না, গুটির মাঝে লাগার, ইয়া আরেক মিক্কা লাগার শয়তানে। প্রথম যুগত শয়তানে মানুষ বডে দেখিলে এডে গিয়ে, চার দোয়ানত গিয়ে। হনো মানুষ বইবে গম মার, ওয়া, ইয়ান হন চান হইত ফারো নি? হয় যে হইত ন ফারি, শাবান মাস না। হয় শাবান মাস তো আরবি হতা। এর বাংলা অইয়ে যে রুটির চান। এর বাংলা কি? রুটির চান। তো কেন গরন ফরিবো? এই দুটি স্থান শবে বরাত যদি তোঁয়ারা ফালন গইত্তে চঅ, শবে বরাতর দিন মিডা হদু দি গরু গোস্ত দি রাঁধন ফরিবো। লুডি ফিডা দি হঅন ফরিবো। মিডা হদু আলসিয়ে, গরু গোস্ত আলসিয়ে, রুটি ফিডে আলসিয়ে। তিনো আলসিয়ে জিনিস যেত্তে নাকি ঘরত, ফেডত ঘর লইয়্যি, ইবা ইস্তিত থাইত ফারিবো না? আচ্ছা, মেফল সারাদিন রুটি ফিডা বানাইয়্যে। মরদফোয়ায় গোস্ত আইনতে গেইয়্যে যে আতা লইয়েরে বাগা, 2টা বাজে গোস্ত লইয়েরে আইস্যে, রইদ বেগ্গিন মাথাত ঘর লইয়্যে। হদু, তিনো আলসি যেঁত্তে ফেডত ঘর লইয়্যি, কজোয়া, আসরর ফরে কিনি কিনি বেগ্গুনে হাই, সাঁস সান বিছাই, অয় না, কিনি কিনি হাই মতো না। ফুরা রাইত শেষ। এতল্লাই এই হাম ন গরিবেন, গরিবেন না? ন গরিবেন। কেন গরিবেন? আঁর বাজি রহমতুল্লাহ আলাই, আঁর মাজানরে হইয়্যে যে, হয় যে যদি ফোয়ালে লুডি ফিডে গরু গোস্ত হদু দি হাইতো চায়, শবে বরাতর আগে অথবা শবে বরাতর ফরে। শবে বরাতর 2 দিন আগে অথবা শবে বরাতর 2 দিন ফরে। একবারে ইতারা ইচ্ছা মতো হাবাইবো। শবে বরাতর দিন নিরামিষ হাইবে। ফাইল্লে রাতির হানা ইবা ন হাইবে। কারণ শবে বরাত ইবা কিল্লাই? এবাদতল্লাই। ইবা কিল্লাই? হাইয়েরে যদি ফেট একবার ঠাঁসাই হঅ তইলে কি লাইবো? আলসি লাইবো। কি লাইবো হঅ না? আলসি লাইবো। আঁর হতা বুঝিত ফাইজ্জুন না? ফারিবেন তো ইনশাআল্লাহ আমল গরি। তারফর মগরিবর নমাজটান জামাতে ফরিবেন। মগরিবর নমাজটান কি ফরিবেন? জামাতে ফরিবেন। তারফর মগরিবর সুন্নত দুই রাকাত নমাজ সুন্নতে মুআক্কাদা, ইয়ান ফরিবেন। আর হনোদিন ফরিত ফারন ন ফারন, এই দিনে কমপক্ষে একবারে কমত তিন নিয়তে ছ রাকাত আওয়াবিন নমাজ ফরিবেন। ক রাকাত? শক্তি কুলাইলে 20 রাকাত ফরিবেন। দুনো রেওয়ায়েত আছে। 20 রাকাত রেওয়ায়েত আছে, ছ রাকাত রেওয়ায়েত আছে। ফারিবেন না ফরিত? 12 বছরর নফলর এবাদত সওয়াব ফাইবেন। তারফর আর উগ্গা আমল, বড় আমল। ইবা কি? যিবার নাম সালাতুত তাসবিহ। যিবার নাম কি? সালাতুত তাসবিহ। নিয়ত গরিবা আস্তে গরি ফেশাব ফায়খানা জরুরত অইলে বেগ্গিন গরি আইবা। অয় না? ফেশাব ফায়খানা হনো মিক্কা তাইলে আবার উজু বানাই শরীর একটু কি গরিয়েরে, ঠিক গরিয়েরে, একবার হোনা দি কেউ যেন ন ডাকে, কেউ যেন ডিস্টার্ব ন গরে। হইবা যে আল্লাহ, আঁই চাইর রাকাত সালাতুত তাসবিহ নমাজ ফরির। সুবহানাকা আল্লাহুম্মা, এই নিয়ত বাঁধিলেন, তকবির তাহরিমা বাঁধিলেন, তারপর সুবহানাকা আল্লাহুম্মা বিহামদিকা ওয়া তাবারাকা ইসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক। তারপর সুবহানাল্লাহ, হঅ না, সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, 15 বার। কে ফইজ্জুন আছন না রে? মাশাআল্লাহ, ইবা ফইজ্জে, ইবা ফইজ্জে। কবার কইবে? 15 বার। কবার কইবে? 15 বার। সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। তারপর আউযুবিল্লাহ, বিসমিল্লাহ, সূরা ফাতিহা। তারপর বিসমিল্লাহ। মনে গরন আলাম তারা ফইল্লেন। কি ফইল্লেন হন না? আবার 10 বার সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার 10 বার। আল্লাহু আকবার হই হড়ে যাইবেন? রুকুত। রুকুত যাইয়েরে সুবহান রব্বিয়াল আযীম, সুবহান রব্বিয়াল আযীম, সুবহান রব্বিয়াল আযীম। তিনবার ন হইন তসবিহ, ইয়ার বাদে হন সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার 10 বার। কবার কইবে? 10 বার। তারপর সামিআল্লাহু লিমান হামিদাহ, রব্বানা ওয়া লাকাল হামদ। রুকুত্তুন উঠিলে এক্কান হতা ইমেজ খেয়াল রাখবেন। রব্বানা ওয়া লাকাল হামদ ন হইয়ুন, তার যদি ফারন, হামদান তাইয়িবান কাসীরান মুবারাকান ফীহ। হুজুরত্তুন শিখি লইবেন, হুজুরত্তুন শিখি লইবেন। ফারিবেন না হইত? ওয়া, হম ফরিবে, গম ফরিবে। আঁর বড় হইতে যে হম ফরিবে, মাতো না, গম ফরিবে। তুই দুয়াদি গইত্তে কিল্লাই গিয়ে রে? বউত মানুষ এনে রুকু তিয়ানর হাছে হাছে ন গেলে রুকু অইতো ন। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদে নববীর মধ্যে বসা। সাহাবা উগ্গুয়া আইয়েরে নমাজ ফইজ্জে যে কানাকরাতিদ দিক, কুরুয়ে যেইল্লা আদার হায়, টুক টুক গরি আদার ন হায়, ইবা ডাইক্কে। ডাকি কি হর, "কুম ফাসাল্লি ফাইন্নাকা লাম তুসাল্লি।" উঢো নমাজ ফরো, তুঁই নমাজ ন ফরো। তিনবার ফরনর বাদে রসুলে ফরমাইয়ে, তুঁই কুরুয়ে আদার হায় যেইল্লা নমাজ ইয়ান ন ফরো, তোঁয়ার তুঁই ঠিক গরি লও, আর অইন্য কিয়ল্লাই এরকম নমাজ জায়েজ নাই। ও বুঝন না হতা? হ্যাঁ, টুক টুক গরি নমাজ ফইল্লে আল্লাহ হইবো, কিরে, তোর নমাজর লাই মোহতাজ না? তুই চুয়ার দোয়ানত যাইয়েরে গম মারিবি, তুই হডে আল ব দি আইস্যস না? মইষর আল ব দিয়েরে আইস্যস না, মইষ দুদি কিল্লাই গরস? তুই আঁর হাছে মেহমান আইস্যস, আঁর মেহমানদারি ফুরা অইলে না যাবি। ও বুঝন না হতা? আর আরেক্কান, আর উগ্গা মাসালা হই। মসজিদত নমাজর সমত যাইবার সমত সাফ হঅর গদ্দি যাইবেন, খুশবু লাগাইবেন, নতুন টুপি, নতুন কুত্তা, নতুন গঞ্জি, নতুন লুঙ্গি। হতা বুঝন না? কে আল্লাহ হয় দে, ইতে ফুরান কুত্তা গদ্দি আঁর হউরত আইস্যে দে, শরম ন লাগে? বউত মানুষ আছে, ফাডা কুত্তা, ফাডা লুঙ্গি, ফাডা গঞ্জি। অইনে গা দি বাঁশ দেয়। ভালা গরি হঅরর মইধ্যে ছাতা থাকে। তহন আল্লাহ হয় যে, আইচ্ছা, ও ফেরেস্তা, ইতার হঅর ইন লইয়েরে ইতে ইতার ফোয়ার অউর যাইত ফারিবো নি? মাইয়াফোয়ার অউর যাইত ফারিবো নি? বাজারত যাইত ফারিবো নি? চট্টগ্রাম কোর্টত যাইত ফারিবো নি? আঁর হউরত কা ইতে এইল্লা আইস্যে? ইতার শরম ন লাগে? এতল্লাই কেন গরিবে, একবার খুশবু লাগাইবে। অয় না, সাজগোজ অইয়েরে মসজিদত যাইবে। আল্লাহ খুশি অয়। আঁর হউরত আইস্যে যে, ইতে একবারে সাজগোজ অইয়েরে আইস্যে। ও বুঝন না, হউরত গেইয়্যো যে, ও উকিল সাব, আঁই যাইয়ুম তাড়াতাড়ি, হইত ফারিবা না? আঁর মামলা ধইত্তো হঅ তাড়াতাড়ি, জজ সাবরে, ফারিবা না হইত? ইয়ো আল্লাহ হয় যে, আঁর বন্দা এবারে দিলে হা গরিলে, নমাজ ফরদ্দে, টুকটাক, টুকটাক গরি গেইয়্যে। হয় যে, টাইম ফইজ্জে কিল্লাই মসজিদত? এইল্লা গরিবা না? আইয়ো লা। ربنا ولك الحمد حمدا طيبا كثيرا مباركا فيه। ইবা হইন্নে সওয়াব 10,000 ফেরেস্তা অক্কলে আল্লাহর হাছে নিয়েরে সুপারিশ গরে, ইয়া আল্লাহ, এই মানুষর গুনাহ মাফ গরি দঅ। রুকুত্তুন উডিয়েরে 10 বার সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। ফারিবা না হই 10 বার? ফরিবা তো সব রাত দিন। সাত তোলা অইবো। অইবো ন তোলার, ভালা গরি ন তোলার। ফরিবা শিখি লইবো, বুঝতে পারছেন? তারপর রুকুত্তুন হডে গেলা? সইদাত গেলা। সইদাত যাইয়েরে সুবহানা রব্বিয়াল আ'লা, সুবহানা রব্বিয়াল আ'লা, সুবহানা রব্বিয়াল আ'লা। তিনবার, পাঁচবার, সাতবার, 11 বার, নবার, 17 বার, 21 বার, যা যে ফারো, কমত তিনবার। তারপর সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, 10 বার। প্রথম সইদাত্তুন উডি আল্লাহু আকবার, আল্লাহুম্মাগফিরলি ওয়ারহামনি ওয়াহদিনি ওয়ারজুকনি ওয়াজবুরনি ওয়াশফা'নি। ফরিত ফারিবা না? ফাইত্তা না? উজুত্তুন লেগি লইবা। ফারিবা না ফরিত? প্রথম সইদাত্তুন উডি আল্লাহু আকবার হইয়েরে কি হইবা? আল্লাহুম্মাগফিরলি ওয়ারহামনি ওয়াহদিনি ওয়ারজুকনি ওয়াজবুরনি ওয়াশফা'নি। কেন? ফরিবা তো ইনশাআল্লাহ। আবার দ্বিতীয় সইদাত গেলা। যাইয়েরে সুবহান রব্বিয়াল আ'লা তিনবার, পাঁচবার, সাতবার। তারপর সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার 10 বার। এই এক রাকাতর মইধ্যে 75 বার। হবার অইয়ে? এক রাকাতর মইধ্যে হবার অইয়ে, হঅ না? 75 বার। চাইর রাকাতে হবার অইবো? 300 বার। আল্লাহর হাবিব ফরমাইয়ে যে, এই উম্মত, কমপক্ষে ডেইলি একবার ফরিবা। ন ফাইল্লে সপ্তাহে একবার ফরিবা। সপ্তাহে একবার ন ফাইল্লে মাসে একবার ফরিবা। মাসে একবার ন ফাইল্লে বছরে একবার ফরিবা। বছরে একবার ন ফাইল্লে আল্লাহ হায়াতর মইধ্যে অইলেও একবার ফরিবা। ইবনে আব্বাস, হযরত আব্বাস রাদিয়াল্লাহু তাআলা আনহুত্তুন মনকুল আছে যে, যে মানুষ সালাত তাসবিহ নমাজ ফইজ্জে, তার আগে সমস্ত গুনাহ আল্লাহ মাফ গরি দিবো। ও, এই আমল্লান গরিবা নি? আচ্ছা। তারপর কি গরিবে? এইবা হইবে, আল্লাহুম্মা ইন্নাকা আফুউন কারীমুন তুহিব্বুল আফওয়া ফা'ফু আন্না। ফারিবা না ফরিত? ও ইয়াদ থাইবো না? আল্লাহুম্মা ইন্নাকা আফুউন কারীমুন তুহিব্বুল আফওয়া ফা'ফু আন্না। ফারিবা না ফরিত? মাতো না। কেন ন মাতো? তারপর এশার আজান দেরি আছে, অয় না? জিয়ারত গইত্তে যাইবা। হডে যাইবা হঅ? কেন ন মাতে? জিয়ারত গইত্তে যাইবা। আলাইয়ো। এই শবে বরাতর দিন আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা সহ এক বিছানাত আছিল। এক বিছানাত আছিল। তইলে আলা মসলা বাইর গরো। ফুকাহা অক্কলে মসলা বাইর গরি দে। স্বামী স্ত্রী সব সময় ফোঁয়ারে থাহন, এক বিছানাত থাহন না সুন্নত? ও বুঝন না হতা? বুড়ো বুড়ি, এহন তো বউত মানুষ বুড়ো অই গেলে বিছানা আলিদা। বুইজ্জার বিছানা আলিদা, বুড়ির বিছানা কি হঅ না? ওয়া জাআলা বাইনাহুম বিল মাওয়াদ্দাতি ওয়া রাহমা। আল্লাহ ফরমাদ্দে, স্বামী স্ত্রীর মাঝে আঁই মহব্বত সৃষ্টি গরি দি, মহব্বতর সিল বাঁধি দি। এহন মাওয়াদ্দা এবং রহমত দুয়া কাহিনি। মুফাসসিরিন লেখের যে, মাওয়াদ্দা হয় যে মহব্বত স্বার্থ দিবে থাকে। জোয়ান কালে মাওয়াদ্দা, অয় না, স্বামীত্তুন স্ত্রী কি গরে? স্বার্থ উদ্ধার গরে। স্বামীত্তুন স্বার্থ উদ্ধার গরে, এতল্লাই মুয়াদ্দা। আর বুড়া কালে দুনুয়া তো বুড়া অই গিয়ে, আর হনো স্বার্থ আছে না রোয়া? এতল্লাই রহমা, এতল্লাই বুইজ্জা বুড়িল্লাই কান্দে, বুড়ি বুইজ্জাল্লাই কান্দে। এতল্লাই ইয়ান কি আল্লাহ সিরিয়াল বানাই দিয়ে, وجعل بينكم مودة ورحمة। এতল্লাই না? হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক ফোঁড়া আছিল, এক বিছানাত আছিল। তইলে সুন্নত যে এক বিছানাত থাকন। অর্ধেক রাইত অইয়ে, হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার চোগত্তুন ঘুম ছুডি গেইয়ে। ঘুম ছুডি গেইয়ে, আল্লাহর হাবিবরে তোয়ার। হনো বালুশ মাথাত্তুন ফরি গেইয়ে নে হনো, শরীরত্তুন চাদর হনো ছুডি গেইয়ে নে হনো, আত হনো বেঁকা অই ফইজ্জে নে হনো, অয় না? ঠেং হনো বেঁকা অই রইয়ে নে হনো। এতল্লাই ফোকাহা অকলে কি হর, হয় যে, স্বামী স্ত্রী ঘুম গেইয়ে। যে হনো একজনর ঘুম ভাঁঙি গিয়ে, তইলে যার ঘুম ভাঁঙি গিয়ে ইবে আরেকগুয়ারে কি গরো? তালাশ গরো। আরেকগুয়ারে কি গরো হঅ না? তালাশ গরো। ইবার অবস্থা চঅ, হনো মাথাত্তুন বালিশ ফরি গিয়ে নে হনো, মাথা হনো বেঁকা অই রইয়ে নে হনো, ফজর তুলিলে গেঁডি হঁরাইবো। দেইক্কো না কেন সুন্নত? অয় না, সুন্নত কি একে অফররে কি গরন হঅ না? মাতো না, তালাশ গরন। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আল্লাহর হাবিবরে ন ফাইতে, ন ফাইতে, ন ফাইতে, তোয়াত, তোয়াত, তোয়াইতে, তোয়াইতে দেখে যে আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জান্নাতুল বকির মইধ্যে জিয়ারত শেষ গরি দোয়ার মইধ্যে আছে। অয় না? হযরত আয়েশা বাইট্টা আছিল। হঅ না, হযরত আয়েশা কি আছিল? বাইট্টা আছিল। আল্লাহর হাবিব দেখে যে দোয়া শেষ গরি চলি যাইবো। আল্লাহ ইত্তুন মসলা বাইর গইজ্জে ফোকাহা অকলে। খালিয়া জিয়ারত গরন সুন্নত, কিন্তু শবে বরাতর দিন জিয়ারত গরন কি? মাতো না? সুন্নত। কিন্তু ডাকাডাকি গরন বেদাত। কিয়া রসুলে আয়েশারে ডাকিয়েরে, হঅ না? রসুলে আয়েশারে ডাকিয়েরে, চলো জিয়ারত গইত্তাম দে হইয়েরে ফোঁয়ারে লই ন যায়। হ্যাঁ, তুঁই জিয়ারত গইত্তো গিয়ো, তোঁয়ার ভাই গিয়ে, তোঁয়ার চাচতো ভাই গিয়ে, কবরস্থান বেগ্গুন একে অফররে ডাকো, ইয়ান হনো গুনাহ অইতো ন, কিন্তু ডাকাডাকি গরন ইয়ান গুনাহ। হতা বুঝাইত ফাইজ্জি নে? তারফর আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দোয়া শেষ গরি চলি আইবো। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা দুঁরি আইয়েরে লেপ্পান চাদরগান এইভাবে মুখর মইধ্যে দিয়ে, কিন্তু নিয়াজ বড় অই গিয়ে, দুঁরি আইস্যে যে, নিয়াজ এত বড় অই গিয়ে। আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার চেহারাত্তুন চাদরগান তুলিয়েরে হঅদ্দে, আয় আয়েশা, তুঁই হনো এই হতা মনে গইজ্জো নি? আজিয়া তোঁয়ার লই থাকনর ফালা তোঁয়ারে বাদ দি আঁই হনো অইন্য বিবির হাছে গেইয়ি বুলি মনে গইজ্জো নি? এ ফোকাহা অকলে মসলা বাইর গইজ্জে। হয় যে স্বামীর হনো আচরণে স্ত্রীত্তে সন্দেহ অইয়ে, স্ত্রীর হনো আচরণে স্বামীর হনো সন্দেহ অইয়ে, ফোঁয়ারে ফোঁয়ারে হই দিয়ন্নান সুন্নত। ফোঁয়ারে ফোঁয়ারে হঅন্নান কি হঅ না? সুন্নত। কিয়া? স্বামী স্ত্রীর বন্ধন চিরস্থায়ী। কিয়ামত ফইজ্জন্ত লাই। ইবার নসল তাই বুঝো না? যদি তারা শরমে শরমে সন্দেহ ন হঅ যায়, সন্দেহ ন হঅ যায়, সন্দেহ সন্দেহ বাইত্তি বাইত্তি স্বামী স্ত্রীর সম্পর্ক নষ্ট হওয়ার সম্ভাবনা থাকে। এতল্লাই শরীয়তে কি হয়? হয় যে প্রথম দিবার ইয়ান কি গরি ফেলো? ইয়ান মূলোৎপাটন গরি ফেলো, ইয়ান শেষ গরি দিও। আল্লাহর হাবিব ফরমান, আয় আয়েশা, আজিয়া তোঁয়ার লই থাকনর ফালা, তুঁই হনো এ হতা মনে গইজ্জো নি? আঁই তোঁয়ারে বাদ দি অইন্য কিয়ার হাছে গেইয়ি গই? হতা বুঝাইস্যি না? আয়েশা কি হর? হয়, ইয়া রাসূলুল্লাহ, আঁই দিলে মনে গইজ্জি। তইলে সন্দেহ হই দিয়ন এক সুন্নত মসলা, আবার ফোঁয়ারে ফোঁয়ারে ইয়ান স্বীকার গরন আরেক সুন্নত। ইয়াত তাইবো না? আইজকাল বউ অকলে হইবো, না, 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 ইল্লে মনে ন গরি। এনে লিপস্টিক তোঁয়ার হত্তার গত দেখি জেরি। হঅ না, বুঝন না হতা? ইয়ানর দ্বারা একে অপরর প্রতি অনাস্থা আই যাইবো। ইয়ানর কারণে কি হঅ না? অনাস্থা আই, এতল্লাই শরীয়তে হতা না, ফোঁয়ারে ফোঁয়ারে শেষ গরি। তখন আল্লাহর হাবিব ফরমাদ্দে, আয় আয়েশা, আজিয়ার ইয়ান কি রাইত হইত ফারো নি? তখন আয়েশা ফরমাদ্দে, ইয়া রাসূলুল্লাহ, আঁই তো হইত ন ফারি। তখন আল্লাহর হাবিব ফরমাদ্দে, ইয়ান অইলদে লাইলাতুল বরাত, ইয়ান অইলদে লাইলাতুল বরাত, অর্থাৎ বন্টনর রাইত। আজিয়া বড় বড় চাইরগান হাম অইবো। 1 লম্বর, আগামী শবে বরাত ফইজ্জন্ত হদুন মানুষ জন্মগ্রহণ গরিবো। 2 লম্বর, হদুন মানুষ মৃত্যুবরণ গরিবো। 3 লম্বর, রিজিক, আগামী শবে বরাত ফইজ্জন্ত কি খাইবো ন খাইবো। 4 লম্বর, আমল। এই চাইরগান হাম আজি অইবো। আজি আরো এক্কান বড় হাম অইবো। ইয়ান কি? মদিনা শরীফর মইধ্যে বনি কলব নামে উগ্গা গুষ্টি আছে। ইতারা বেশাবেশি ছঅল ফালে। ভেড়া ফালে, দুম্বা ফালে। এই দুম্বার কেশ ফরিমাণ, এই দুম্বাতে যেদ্দুন কেশ আছে, এদ্দুন মাইনষর নাম জাহান্নামত্তুন আল্লায় হাডি দিবো। কাজেই শবে বরাতর মইধ্যে এই অবহেলা ন গরিবেন। ইয়ার বাদে আইয়ুন, এই মুসলমান, শবে বরাতর দিন ওই মাইনষর গুনাহ মাফ ন গরিবো আল্লায়, যারা শিরিক গইজ্জে, যারা বেদাত গইজ্জে, যারা গন্ডালে চাই হঅর ফিন্দি, যারা হাত গনাইয়্যে, বান্দরর হাত দেখাই, অনেকে ন ফাল্লার। আঁরারে বান্দর হদ্দুন লইয়েরে রেখা এন গরি আত দিয়ে এন এন গরে। যারা বান্দররে হাত দেখাইয়্যে, রেখা গইন্যে, রেখা, রেখা। কি গইন্যে হঅ না? রেখা গইন্যে। যারা শিরিক গইজ্জে, যারা বেদাত গইজ্জে, বান্দরর আতে হাত গনাইয়্যে, গন্ডালে চাইয়েরে হঅর ফিন্দি এবং মা বাফর নাফরমানি গইজ্জে। মা বাফর কি গইজ্জে হঅ না? নাফরমানি গইজ্জে। মা বাফরে হতা ন মানে, মা বাফরে হষ্ট দিয়ে। এই সমস্ত মানুষর গুনাহ তওবা আল্লাহ কবুল ন গরিবো। কাজেই মগরিবর ফরে এই সমস্ত বেগ্গিনত্তুন একদম তওবায়ে নসুহা গরিবা। এ আল্লাহ, ন বুঝি গইজ্জিলাম শিরিক দরগাত, মসনদত। এ মুসলমান, আর কথা ইয়াদ রাখিবেন, ইয়ান কি? বর্তমানে সমস্ত দরগা ফুজারি অল, ইতারাত্তে তসখিরর আমল আছে। ইতারাত্তে কি আছে হঅ না? তসখির বুঝো না? তসখির হয় যে, বাংলা কি বুঝো? জাদু, জাদু, জাদুর কি আছে? অর্থাৎ জিন্নাত অলরে তারা কন্ট্রোল গরে, আয়ত্তত আনে। আয়ত্তত আনিয়েরে বিভিন্ন মাইনষরে বিভিন্ন প্রকার কি গরে হঅ না? বিভিন্ন প্রকার আইক্যান ঘটনা হয়। এই মসনদ অলিয়া। অনরা গিয়ন না, দেইক্কন না? কেন মাতে? ন দেখন? আচ্ছা, আঁই জানিবেল্লা চাইজ্জি, তাই ন দেখি। মসনদ অলিয়ার সোজা উঅরে কি সনর ছানি নে? ইবা ন হামাতে বুড়ো ইবা। সন না সন, আর বাকি বেগ্গিন ছাদ। শুধু সোজা ইবা সন। যুগি সন ফরে না? এগ্গুয়াই ন মাতে কিন্তু। ইবা ন হামাতে। আচ্ছা, হঅ আলা। বায়তুল্লাহ ফবিত্র যে হুদুদর ভিতর কাফের অমুসলিম নিষিদ্ধ ঢুকন না। ممنوع الدخول لغير المسلمين, গেটত লেখা আছে, হুদুদে হারাম। Not entry non Muslim, ইংলিশে লেখা আছে। হতা বুঝন না? মুসলিম যে এত বড় ফির অয়, ইবার উঅরদি উগ্গুয়া যুগি জিন কেন উডে? আঁর প্রশ্ন। হতা ন বুঝো ফানলার। এক আইন্না উগ্গুয়া মুসলমানর ফোয়াইন ন অইবো নে, এই যুগি জিন ইবা যদি 70 বার গোসল গরে। আসল ঘটনা কি? মূল মসনদ অলিয়া এডে নাই। মূল মসনদ অলিয়া কি নাই? এডে নাই। মসনদ অলিয়ার নাম ধরি উগ্গুয়া জিন আছে। এতে জিন ইবা জীবিত থাইকতে মসনদ অলিয়ার ছবি ধরি থাইকতো। মাইনষর ঘরর বিশেষ গুরা ফোয়ার সোয়ার অইতো। সোয়ার অইলে, এনে গাছা বোয়াইতো, আট বোয়াইতো। আটর মইধ্যে হইতো যে মসনদ অলিয়ারে উগ্গুয়া মইষ দিলে তুঁই গম অই যাইবা। তোঁয়ার ফোয়া গম অইবো। মসনদ অলিয়ারে যেত্তে নাকি মইষ দিয়ে তে গম অই গিয়ে। ইন গরাইয়ে যে হনে, মাতো না? জিন্নে। আঁরার বুজুর্গ, আঁরার কুনু তো বুঝাই ন ফারি, বউত কে হয় যে না ফলের। এই মাইজভান্ডার সব কমপক্ষে ইতারাত্তে 20-25 জন উঅরে আছে জিন। জিনর তসখিরাত গরে। আরেক্কান চঅ, আঁরার এডে রওজার মধ্যে হাগতিয়ার ফির আছে। হঅ না, মাতো না? হাগতিয়ার ফির। শুধু চোক্কুন দেহা যায়, আর কিচ্ছু ইতা মাইনষর সামনে ন দেহায়। ইতা তসখির গইজ্জে জিন্নাতর দ্বারায়। গৌসুল আজম নাম দিয়ে, অনরা হইত ন ফারন, মালিক কেনে রওজাত কে আছে না? কে নেই? এই জনু দুঁরাইল, জনু এমপি, আওয়ামী লীগর। এহন জনু যঅনর বাদে আবার প্রভাব পড়ের ইতারা। ইবার নাম দিয়ে কি হঅ না? গৌসুল আজম। হাগতিয়ারি রওজাত। ইবার চেহারা ইয়ান ওপেন, আঁরা যেইল্লা অনরা দেইখতে লাইগো, এইল্লা ইতার সামনে ন আইয়ে। চেহারা এত বিশ্রী অই গিয়ে যে। কারণ জিন তসখির গইজ্জে, জিন কি গইজ্জে যে? তসখির। হতা মাতো না, জিন কি গইজ্জে যে? তসখির গইজ্জে যে। এতল্লাই আল্লাহ কে বর্তমানে দরগা অলর দরগা বেশি ফলে দেখিলে জিন্নাতর দ্বারায়। কি দ্বারা হঅ না? তুঁই ফারিবা তো। সূরা এখলাসর উল্টা লেখি ফেশাব গরো, জিন্নাত হাজির অইবো। লেন্ডা লেন্ডা মানুষ কদ্দুর আইবো তোঁয়ার সামনে। একদম বিশ্রী। মাথা, নাকেন্দি, গালেন্দি। অয় না, কই তুঁই কি চঅ? এই যেনে করে আছে। বিশ্ব জাকের মজলিস ফরিদপুর। এডে জুতা লই গেলে ন ফারে। ইতারার বাথরুমর মধ্যে কোরআন শরীফ আছে। বাথরুম যেইত গইজ্জিল, ইবা এত ফির যিবা আছিল, ইত ফায়খানা গইজ্জে। হতা বুঝো না, ইবা কি উয়া আব্দুল কাদের জিলানী অইয়ে যে না? ইবা কি মঈনুদ্দিন চিশতি অইয়ে যে না? মানুষ ফল অই গিয়ে যিবার লাই, এরশাদ কাকু 80 লাখ না হদুন শুধু হেলিকপ্টারর তেল জ্বালাইয়ে যে। ইন বেগ্গিন কি দ্বারা হঅ? আউযুবিল্লাহ, আউযুবিল্লাহ। সূরা ফাতিহার মধ্যে ফেশাব গরো, কোরআন শরীফর মধ্যে থিয়াই ফেশাব গরো, লেন্ডো কোরআন শরীফ থিয়ো, বাথরুমত কোরআন শরীফ দিয়ে বাথরুম বানো। তোঁয়ার সামনে জিন সারগম আছে আই যাইবো। তুঁই যিয়ান চঅ কোটিপতি বানাই দিবো তোঁয়ারে। হতা বুঝন না? ইন কিন্তু ইমান থাইকতো ন। কি থাইকতো ন হঅ না? কাজেই এই মুসলমান অল, শবে বরাতর দিন কেনগরি মতে হনো দরগাত যন ফইত্তো ন, হনো ফীরর হাছে যন ফইত্তো ন। তোঁয়ার লাই আব্দুল কাদের জিলানী তোঁয়ার মা-বাফ। মঈনুদ্দিন চিশতি তোঁয়ার লাই তোঁয়ার মা-বাফ। হুমা জান্নাতু, এই ফইজ্জন্ত হনকিয়ে হই ন ফারে। যেত বড় গাউসুল আজম অই ডাকাইত, তোঁয়ার বাবা, আইনা, হঅ না, বিশ্রী কুশ্রী। ইবা চেহারা উজু চাই খুশি ন, ইবা আঁর বাফ জন্মদাতা। ইবা আঁর মা জন্ম গরহিতা। চেহারা ফিরাইবার আগে আগে তোঁয়ার আমলনামাত এক্কান হজ, এক্কান উমরার সওয়াব অইবো যে। তোঁয়ার কুত্তা হন্নু পছন্দনীয়? তোঁয়ার কুত্তা হন্নু, মাতো না, পছন্দনীয়? কুত্তা ইবা লই যাই কেন গরিবা? খুলি ফেলাই দিবা। উন্নত মানর দুয়া কুত্তা সিলাই দিবা। দুইয়ান লুঙ্গি লই দিবা। দুয়া গঞ্জি লই দিবা। দুয়া টুপি সিলাই দিবা। দুই জোড়া জুতা লই দিবা। উগ্গা মাথার তেল লই দিবা। এক্কান সাবান লই দিবা। বুঝতে ফাইজ্জো না হতা? তার তোঁয়ার মার দুইয়ান শাড়ি লই দিবা। দুয়া ব্লাউজ সিলাই দিবা। দুয়া সায়া সিলাই দিবা। উগ্গা মাথার তেল লই দিবা। এক গেলাস মুসম্বির রস। তোঁয়ার বাফর লাই এক গেলাস মুসম্বির রস, দুই গেলাস, অথবা দুই গেলাস আপেলর জুস, অথবা কলার জুস। এহন তো জুস মেশিন আছে, অথবা আঙ্গুরর জুস, অথবা আনারর জুস। তোঁয়ার বাফর আতত দুয়া গেলাস দিয়েরে হঅ না, ও বাজি, দুবাই যাইতাম চাইর, আল্লায় যেন আঁরে ভিসার ব্যবস্থা গরি দে। যাইয়েরে যেন বেশি বেতন এক্কান চঅরি মিলাই দে, আত্তান তুলি কিনা আল্লারে হঅ না। গরর সামনে রাখিয়েরে। তোঁয়ার মা-বাফরে তে বেশি ন, এক্কান রমজান খোয়াই চঅ চাই। বুঝন না হতা? আর তুঁই কি হইবা? আমিন, আমিন, আমিন। হইত ফারিবা না? ও মাতো না, কেন না মাতো? এই জোয়ান ফোয়ান ফারিবা না? না উরে উরে খাবাবি? হইলে গরিবি রে। অয় না? উরে উরে ন খাবাবি। কিবা দোয়ার দরকার আছে তো। হতা বুঝিত আইস্যে না? আর যদি মা-বাফ নাই, আছিল যে তো বুঝিত ন ফারো, ওয়াজ ন হুনো। এহন কেন গরিবা? এহন ইতারা কবরত যাইবা। কবরত যাইয়েরে বেশা বেশি জিয়ারত গরিবা, সূরা ফাতিহা ফরিবা, সূরা ইয়াসিন ফরিবা, সূরা আর রহমান ফরিবা, সূরা মুজাম্মিল ফরিবা, সূরা ওয়াকিয়া ফরিয়েরে ইবার রুহত সওয়াব ফোঁছাইবা। যত বেশি সওয়াব ফোঁছাইবা, তত বেশি তোঁয়ার মা-বাফর রুহ খুশি অইয়েরে তোঁয়ারে ফরমাবরদার ফোয়া হিসাবে আমলনামাত লেখা যাইবো। ফারিবা না? আচ্ছা, কেন গরিবা? আঁরার দেশত আরেক্কান প্রথা আছে। ইয়ান কি? শবে বরাতর সমর মইধ্যে মিজ্জি আনিয়েরে ফাতিয়া দে। মিজ্জি আনিয়েরে কি দে? আঁর বাবাজি রহমতুল্লাহ আলাইহি, আইনা দেওবন্দত্তুন আইনর বাদে ফইত্তে দিয়ন মানা। জানাজা নামাজ ফরাই ফইসা লওন মানা। এই সমস্ত বেদাত যেত্তে বয়ান গরা শুরু গইজ্জে, আঁর বাবাজির উগ্গা মুয়া আছিল প্রভাবশালী। ইবা হদ্দে, ও ভাইনা, তুঁই কি হইতে লাইগ্গো ইন? নমাজ চিনো হদ্দে মিজ্জির আতে ফরাইয়ুম না। হদ্দে নমাজ কেনে মিজ্জির আতে ফরাইয়ুম? তো নমাজ এত বড় এবাদত, তুঁই ফরজ, ফইত্তে হা তুঁই দিন ন ফাইত্তে। হতা হঅ না, জিয়ারত কে তুঁই গরি ন ফাইত্তে। সুরে জিন দিয়েরে তুঁই নমাজ ফরো, ইন দিয়েরে জিয়ারত গরিবা, ইন দিয়েরে ফইত্তে দিবা। হুজুমা, হতা তো ঠিক। নমাজত্তুন তো বড় ন আর। নমাজ আনা বড় এবাদত। ইয়ান যদি আঁই ফরিত্তে তইলে আঁই জিয়ারত কে গরি ন ফাইত্তাম, ফইত্তে হা দিন ন ফাইত্তাম। হজরত বাইনা ফইত্তে হইলে দিম, হজরত মা তুঁই ফইত্তে নমাজ ফরো দে, সূরা ফাতিহা আর ফইত্তে মানি। তো হইলে, হয় তিনবার দরুদ শরীফ ফরিবা, একবার সূরা ফাতিহা ফরিবা, তিনবার সূরা ইখলাস ফরিবা, আবার তিনবার দরুদ শরীফ ফরি আল্লারে হইবা, এই সূরা ইনর সওয়াব, আর যা হানা ফিনা গইল্লাম আইয়া বাড়িত, ইনর সওয়াব বেগ্গিন আঁর মুরব্বি যিন এন্তেকাল অইয়ে, অথবা আঁর উরন্দি, বড়ন্দি, নানা যেদুন মুরব্বি এন্তেকাল অইয়ে, বেগ্গুনর কবরত ফোঁছাই আল্লাহ। ফইত্তে কি তো? ফইত্তে কি হঅ না? ও কি, তুঁই ইয়ানলে মিজ্জি লাগের না আবার? হতা মাতো না আবার। চা দি ফইত্তে দিতে অইবো, চা ফইত্তে। বাজারত গেইয়ো। হনে কিয়া হদ্দে আঁরা চা খাবো। অনে ফাঁইজ্জা মানুষ, বন্ধু মানুষ, অয় না? চার দোকান লই গিয়ে পরোটা চা উগ্গা খাবাইয়ো। তুঁই মনে মনে হর যে আল্লাহ, আঁই ইবারে দিল্লান খুশ অইয়ে, চা দে পরোটা খাবাই যে, যিন আঁর সওয়াব দিবি না, আঁর মা-বাফরে দিয়ো। ফইত্তে কি, চা ফইত্তে। কি কি হঅ না? চা ফইত্তে কি? কেলা ফইত্তে, কেলা উগ্গা খাবাই দিলে নিয়ত গইল্লে, কেলা ফইত্তে কি? হতা বুঝন না? ইন অইয়ে যে আগর মিজ্জি অলর ফইসা হামানর ধান্দা। এহন যেন দরগাওয়ালা আছে, এহন কি আছে হঅ না? দরগাওয়ালা আছে, আইয়ো। তারপর বইয়া কি গরিবা? এশার আগ ফইজ্জন্ত ঘরত ন যাইবা। কেন গরিবা? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা মুখতসর। আর যদি 1 লম্বর দরুদ শরীফ আল্লায় যিবা রসুলর আতে আতে দিয়ে, ইবা হনো হইত ফারে ন। হঅ না, হ্যাঁ, দরুদে ইব্রাহিমি। যিবা আঁরা হডে ফরি? নামাজত ফরি। লাখো সালামওয়ালা যদি তোঁয়ারার মস্কাইজ্জে বেয়াই থাকে, মেফারর উগ্গা আছে লাখো সালামওয়ালা। ইলা ন আছে? লাখো সালাম লালবাতলা। হঅ না, মাতো না। আছে না এইল্লে? হইবে যে ভাই লাখো সালাম ওয়ালা। আঁরার ওয়াবি হঅ যে সালাতুনি ন ফরি যে, সালামুনি ন ফরি যে। তোঁয়ারা আঁরার ওয়াবি হঅ, তোঁয়ারা সালাতুনি ফরো যে, তোঁয়ারা সুন্নি দাবি গরো। চাই হঅ ভাই, আঁসা আঁসা দরুদ আল্লাহ রসুলর আতাআত হন্নু দি। তে ইবা ফইল্লে না আসল সুন্নি, ইবা ফইল্লে না সালাতুনি দি না রে। ন হা হয় ইতারা। সালামুনি ইল্লে তো এডে নাই, আছে না? সালাতুনি ফরি না তো নাই। আছে না? হ্যাঁ, থাকিলে ওই তারা হইবে যে মস্কারি, চাও খাবাইবে, একদিন যাইবে, অয় না, ফুরুট টুরুট লইয়েরে, অবে, আজি আঁর লয় তোঁয়ার লয় হইজ্জা, ইয়ান ফয়সালা অই যাইবো। তুঁই আঁরে ওয়াবি হইতে নাই, তোঁয়ারে সুন্নি হইতে না। ইতারা সুন্নি ন, তুঁই সুন্নি। সৈন্য তুত্তুন। হ্যাঁ, ইতারা আসল কি সুন্নি, সৈন্য তুত্তুন। হতা বুঝুন না? হইবে যে ভাই, তোঁয়ারা যিবা দরুদ ফরো, আঁরা ন ফরি যে ওয়াবি হঅ, সে দরুদ ইবা আল্লাহ রসুলরে দি না। মেরাজর দিন রাতিয়ে আল্লাহ নিজ হাতে রসুলরে দিয়ে যে উম্মতল্লাই, 1 লম্বর নমাজ পাঞ্জ ওয়াক্ত, 2 লম্বর দরুদ শরীফ। দরুদ শরীফ হন্নু? দরুদে ইব্রাহিম। তো সালাতুনি তো নাম গন্ধ নাই রে। হতা বুঝুন না? সালাতুনি ইবা দরুদ, কিন্তু ইবা ছোড দরুদ। শুকলি মাছ কি মাছ ন না? ইবা কি আর দাইরকা মাছ অইবো ন বা? ইবা কি আর রুইত মাছ অইবো ন বা? বেশি অইলে রামদাইরকা বুঝি। অয় না? ইবা দরুদ। কিন্তু আল্লাহ ইবা রসুলরে দিয়ে, ইবার মধ্যে ফজিলত বেশি। ইবা আল্লাহ দিয়ে রসুলরে। রসুলে ফইজ্জে, আল্লাহ ফইজ্জে, সাহাবা অকলে ফইজ্জে, তবে তাবেইনে ফইজ্জে, সাহাবায়ে কেরাম অকলে ফইজ্জে, আইম্মে মুজতাহিদিন অকলে ফইজ্জে, ইমাম অকলে ফইজ্জে। তইলে কি ফরিবে? দরুদে, হঅ না? ইব্রাহিমি, যিবা হাদিস আছে। সালাতুন রসুলে বউত দরুদ, ছোড দরুদ। এইল্লে ফরিদ মুসলিম রহমতুল্লাহ ন বানাই, এইল্লে শেখ সাদি বালাগাল উলা বিকামালিহি, কাশাফাদ দুজা বিজামালিহি, হাসানাত জামি খিসালিহি, সাল্লু আলা ওয়া আলিহি। ইবা দরুদ, ইবা কিন্তু ছোড দরুদ, কিন্তু ইবা হল্লা হাডা দরুদ। সালাতুন ইবা কি দরুদ? হল্লা হাডা কিয়া? ইবা রসুলে ন ফরে, সাহাবায়ে ন ফরে। ইবার মাঝে রসুলর সাহাবা অলর নাম নাই, রসুলর আহলে আয়ালর নাম নাই। ইবা বরকত কম, ইবা হল্লা হাডা দরুদ। বুঝুন না হতা? আসল দরুদ হন্নু? দরুদ ইব্রাহিমি। এই মুসিবত বই কি গরিবা? দরুদ ইব্রাহিমি ফরো, ইবা হাদিস আছে, অথবা মুখতসর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইবা দরুদ, ইবা ছোড দরুদ হাদিস আছে, ফরিবা। এশার নামাজ জমাতে ফরি, ওয়াজ কাম অইলে বালা, নইলে বই বই লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ 200 বার, ইল্লাল্লাহ, ইল্লাল্লাহ 400 বার, আল্লাহ, আল্লাহ, আল্লাহু আল্লাহ 600 বার, আল্লাহ, আল্লাহ 100 বার। ফারিবা না গরি? তারফর রোজা রাখিবেন, সেহরি খাই রোজা রাখিবেন না, আচ্ছা, এশার নামাজ জমাতে ফরন ফরিবো, ফজর নামাজ ফরন ফরিবো। 1 কোটি রোজা এক ফল্লাত, 1 কোটি ন, হাজার কোটি শবে বরাত এক ফল্লাত। তারফরও ফজরর নামাজর এক রাকাত এক ফল্লাত, ফল্লা ইবা ভারি অইবো। তুই উরগুমা থাকিলে আরে বুঝ্যো না হতা, থাকিয়েরে রোজা রইলে যে, কিন্তু নামাজ ন ফরো, এই রোজা কিয়ামতর মাঠ আল্লাহ তোঁয়ার মুখ বেড়াই মেলাই দিবো। কইবো যে কোর্টত গেলি যে, ফইসা ন আছিল, ভাত খাই ন ফারস। ইয়ো দিনে ভাত ন খাওয়ার উয়াস আছিলি যে, তুই রোজা রইলি না? তুই উয়াস আছিলি যে, হতা ন বুঝো আল্লাহর। বাজারত গেলি যে ফইসা ন আছিল, কিছু খাই ন ফারস, তুই উয়াস আছিলি, এইল্লে উয়াস আছিলি যে। কাজে এইল্লে উয়াস ন থাকিবা, অয় না, রোজা থাকিবা। আর রোজা থাকি, ও রোজা রই, ও জান যাইতে স্যার, কি দিলে? একবার মানুষ বিয়া গরুর এক কাজ গরি ফেলাইবে। আল্লাহ হই, তোরে রোজা থাকতাম হইলাম না, তুই এইল্লে কিল্লাই ধরা ফরার দেখিলি। তোরে ফাঁচ গরে খাইলে হতো তোর গোস্ত হইম, তুই এইল্লে কিল্লাই গরর। এক সপ্তাহ ন খাইলে হতো তোর গোস্ত 100 টাকা হইম, তুই এইল্লে কিল্লাই গরর। এইল্লে ন গরিবে, অধৈর্য ন অইবে, একবার ফরি জাপ দের, আবার মাথার মাঝে দিয়া দের, এইল্লে গরি তোঁয়ার রোজা রাখতে হই যাবে। হতা ন বুঝুর, ইন ন গরিবে। এই মতো আমল গরিত ফারিবা তো? আলহামদুলিল্লাহ। والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ইয়া আল্লাহ, আঁরার গুনাহ মাফ গরি দঅ। আঁরার সমস্ত মুরব্বি অলর গুনাহ মাফ গরি দঅ। এই জলসা কবুল ফরমো। আঁরা যারা আত তুলি বেগ্গুনর দিলর মুবাহ হাজাত ফুরা গরি দঅ। এই এলাকার মধ্যে রহমত বরকত নাজিল ফরমো। ইয়া আল্লাহ, যত বুড়া মানুষ আত তুলি তারার হায়াত বাড়াই দঅ। নওজোয়ান ভাই অলরে ইয়া আল্লাহ নমাজি বানাই দঅ। যারার মা বাফ আছে খেদমত গরিবার লাই তৌফিক দঅ। যারার ফোয়ারে বিয়া গরি বউ অলরে খেদমত গরিবার লাই তৌফিক দঅ। সামনে শবে বরাত আইয়ের, অনর রাজি মতো এবাদত বন্দেগি গরিবার লাই তৌফিক দঅ। অনর হাবিবর সুন্নত মোতাবেক চলিবার লাই তৌফিক দঅ। ইয়া আল্লাহ, ইসকন উগ্গা গ্রুপ, হিন্দু অলর বারি, তারা মুসলমান অলরে বেশাবেশি এই ষড়যন্ত্র গরে, তারার ষড়যন্ত্র মুসলমানরে হেফাজত ফরমো। সাদিয়ানি গ্রুপত্তুন আল্লাহ মুসলমান অলরে হেফাজত। ইসরায়েলরে ধ্বংস গরি দঅ, ফিলিস্তিনি মুসলমান অলরে হেফাজত ফরমঅ। ইয়া আল্লাহ, ফিলিস্তিনি মুসলমান অলর রক্তর বদলা লঅ। ইয়া আল্লাহ, اللهم أعز الإسلام والمسلمين واخذل الكفرة والمبتدعة واليهود والنصارى والمشركين أعداءك أعداءنا أعداء الدين. اللهم خالف بين كلمتهم، اللهم زلزل أقدامهم، اللهم مزق جمعهم، اللهم دمر ديارهم، اللهم خرب بنيانهم، اللهم شتت شملهم، اللهم دمر ديارهم، اللهم خرب بنيانهم، اللهم مزق جمعهم، اللهم خذهم أخذ عزيز مقتدر، وأنزل عليهم بأسك الذي لا ترده عن القوم المجرمين. ইয়া আল্লাহ, তামাম আম্বিয়ার দরবার দরুদ সালাম ফোঁছঅ, খাস গরি আঁর হাবিবর দরবার দরুদ সালাম ফোঁছঅ, আউলিয়া কেরামর দরজাত বুলন্দ ফরমঅ। এই এলাকার যত মুসলমান নন এন্তেকালি কবর নূর রহমতে ভরি দিয়ো। বেরাম দিরি ইমানর ফরীক্ষা ন লইয়ো ইয়া আল্লাহ। বন্দার লয় মাওলার লয় রহমর মামলা ইয়া আল্লাহ। ইনসাফ গইল্লে দে ফাইতান ইয়া আল্লাহ। ইয়া আল্লাহ, হনো বেরাম দি ডাক্তার চেম্বারত বোয়াই ন রাইক্কো ইয়া আল্লাহ, ক্লিনিক মেডিকেলত ফেলাই ন রাইক্কো ইয়া আল্লাহ, যত আমার দোয়া চাই মুকাদা হাসানা ফুরা গরি দিয়ো, তামাম আম্বিয়ার উসিলা, অনর হাবিবর উসিলা দোয়া কবুল ফরমঅ, برحمتك يا أرحم.